2024 ఎన్విరాన్మెంటల్ పర్ఫార్మెన్స్ ఇండెక్స్లో ఫస్ట్ ర్యాంక్ 180 కంట్రీస్ కానీ ఫస్ట్ ర్యాంక్ ఎస్టోనియాకి వచ్చింది. లాస్ట్ ఎడిషన్లో డెన్మార్క్ వచ్చింది ఫస్ట్ ర్యాంక్. ఈసారి డెన్మార్క్ 10th ర్యాంక్ వచ్చింది అవుట్ ఆఫ్ 180 కంట్రీస్లో. ఎన్విరాన్మెంటల్ పర్ఫార్మెన్స్ ఇండెక్స్ ప్రకారం ఎమిషన్స్ తగ్గించడంలో టాప్ దేశాలు ఏ దేశాలు అయితే ఎమిషన్ రిడక్షన్లో చాలా ప్రోగ్రెస్ చూపించాయో ఎస్టోనియా, ఫిన్లాండ్, గ్రీస్, టైమోర్ లెస్టే అండ్ యూకే. ఈ దేశాలు ఎమిషన్స్ తగ్గించడంలో చాలా ప్రోగ్రెస్ చూపించాయి.